గుడివాడ నియోజకవర్గ ప్రజలందరికీ సంక్రాంతి శుభాకాంక్షలు. ఈ సంవత్సరం ప్రజలందరూ సుఖ సంతోషాలతోటి, భోగభాగ్యాలతోటి వర్ధిల్లాలని కోరుకుంటా ఉన్నాం. సంక్రాంతి అంటే రైతుల పండగ. రైతులకి కూటమి ప్రభుత్వం ఎప్పుడూ ఆదరిస్తూ ఉంది. వాళ్ళని రైతే రాజు కింద చేయాలనే ప్రయత్నంలో మేము అనేక రకాలుగా రైతులకు సహాయపడే కార్యక్రమాన్ని చేస్తూ ఉన్నాం. రైతు బాగుంటేనే మన రాజ్యం బాగుంటుంది అనే సూక్తి తీసుకుని రైతే రాజు కింద మళ్ళీ మళ్ళీ రైతు ముందుకు రావాలని చెప్పేసి కోరుకుంటూ మరొకసారి గుడివాడ నియోజకవర్గ ప్రజలందరికీ సంక్రాంతి శుభాకాంక్షలు.